డైరెక్టర్ సుదీప్ గారు ఒక్క క్షణం లేట్ అయినా మనకి దక్కేవారు కాదేమో. ఇలా ఎందుకంటున్నానంటే ఆయన మూవీస్ని డైరెక్ట్ చేయకముందు వాళ్ళ ఫ్రెండ్స్తో కలిపి ఒక షార్ట్ ఫిల్మ్ని డైరెక్ట్ చేశారు. షార్ట్ ఫిల్మ్ డైరెక్షన్ అంటే మనకు తెలిసిందే కదా, కెమెరామ్యాన్, ఎడిటింగ్ అన్ని డైరెక్టర్ సుదీప్ గారే చూసుకునేవారట. సో ఇలా చేస్తున్న టైంలో ఒక షాట్లో రైలు పట్టాల మీద హీరో పరిగెట్టే సీన్ ఉంటుంది. ఇలా హీరో రైలు పట్టాల మీద పరిగెట్టే సీన్ని షూట్ చేస్తుండగా డైరెక్టర్ సుదీప్ గారు రైలు పట్టాల మీద తనున్నా అన్న విషయం కూడా మర్చిపోయి అలానే తీస్తూ ఉండిపోయారంట. సడన్గా ట్రైన్ వచ్చేసింది. ఆయన సడన్గా తప్పుకోకపోయి ఉండుంటే ఆ క్షణమే స్పాట్ డెడ్ అయిపోయి ఉండేవారు. ఎవరైనా ఈ సంఘటన తర్వాత భయపడతారు, కానీ డైరెక్టర్ సుదీప్ గారు ట్రైన్ కూడా పట్టించుకోనంత డెడికేషన్ అలా ఉందా అని సంతోషపడ్డారంట. థ్యాంక్స్ ఫర్ వాచింగ్.